이제 집에 가자. 우리 일로와 집에 가자. 집에 가자 이제. 우리 집에 가자 이제. 우리 집에 가자. 삼촌 집에 가자 이제. 같이 대다 줄게, 집에 이제. 집에 가자 이리 와. 이리 와, 우리 가자. 문 열었다 이리 와. 가자 이리 와. 우리 이리 와. 이리 와 빨리 가. 빨리 와 빨리 와. 일로와 가자. 아기들이 놀러가려고 다 왔는데 이 집에 안 가? 집에 가자 데다 줄게. 자, 하교해야지, 가자. 가자 빨리 이리 와. 실어? 싫어? 싫어? 이리와. 어디가 어디가. 이리와. 싫어? 애기들 다 왔는데 집에 가기 싫어. 집에 가자. 이리와. 가자. 삼촌 대다줄게. 집에 가자. 가자. 집에 가자. 집에 가자. 집에 가기 싫어. 집에 가자. 숨었어 거기에.